엄마 판다가 화들짝 놀란 이유 무엇일까요? 냠냠. 고된 육아를 마치고 잠시 휴식을 취하는 엄마 판다. 아기 판다가 잠든 사이 이때다 싶어 밥을 먹고 있네요. 힐링 그 잡채인 엄마 판다의 식사 시간. 하지만 모두가 조용한 그때 정적을 깨는 아기 판다의 우렁찬 재채기 소리. 옆에서 야무지게 밥 먹고 있던 엄마 판다. 세상 화들짝 놀라고 마네요. 크크크. 엄마간 떨어질 뻔했다 아기 판다야.